다 좋은 것만 들었어. 까맣게 까맣게. 운세 맞죠? 누가 운세라고 했어? 태어나줘서 고맙다고. 상대와 생각이 다른 것을 인정하자. 생각이야? 민규. 새로운 경험에 겁먹지 마라. 언젠가 자산이 됩니다. 이 경험도 제 자산이죠. 괜찮아요? 이렇게 다 좋은 말만 있어요? 이상한데. 이상한데? 읽어주세요. 언니, 다음 생은 없어요. 그러니 하고 싶은 것들을 하세요. 어때요? 아주 좋아요. 다음 생은 없어, 우리. 그래, 없었으면 좋겠다. 저요? 에너지가 넘치는 한 해가 될 전망이다. 연초부터 창의적인 아이디어가 펑펑 생산할 테니 사람들을 만나 얘기해 볼 것 같아. 오, 어떻게 해야 돼요? 아이디어가 펑펑. 그만 들어가는 거. 동쪽에서 운명의 그분이 나타나 좋은 일만 있을 예정입니다. 동쪽으로만 다녀야 되는 거 아니에요? 왜 나 이런 거야? 올해 엄청난 사랑의 당신을 기다린다. 초반에는 연애의 낌새조차 없지만 좋게 생각하라. 지금 연애를 하고 있는데 연애를 다시 해야 돼요? 나중에 결혼하면 찍으러 오세요. 허락해드릴게요. 뭐 너의 전생기는 아직 오지 않았네. 35살이에요? 어떠세요? 50까지 해야겠네요. 혹시 키우는 것 같은데? 아니야, 전혀. 아, 이거는 집이 내가 모를 줄 알고. 이거. 이거 같아. 나중을 위해 힘을 아껴주세요. 우리가 만들 그 힘이 된다는 거예요. 힘이 나네요. 이거 너무 힘들어서. 바로는 주의하라. 건강보다 우선인 일은 없다. 나한테 딱 필요한 말이네. 진짜 필요한 말인데? 역시 건강이 세워져. 영수씨 되세요. 뭐 TV에게 말 걸어도 좋습니다. 됐어요? 응. 이거 어때요? 주주니까. 아, 특별히 젊음은 도전이다. 부딪히면 열릴 것이다. 제발요. 제발. 한번 부딪혀볼게요, 제가. 부딪혀. 주변에 따르는 사람이 늘어나 능력을 더 익혀받을 것이다. 그래서 나 따르는 사람 아니야? 내 꼬부. 새로운 스포츠를 시작하기 좋은 때입니다. 나 뭐 그만두라는 거잖아 지금. 대구 그만두라는 거잖아. 오래 했지. 감사합니다. 새로운 스포츠 시작한다면 네. 어떤 스포츠를? 스포츠를 안 좋아해서. 좋은 계절이 온다. 힘차게 도약하기를. 네, 아마 봄일 것 같습니다. 네. 10이나 구설수를 조심하고 상반기보다 하반기운이 좋기 때문에 아주 여유를 갖고 기다리면 좋다. 어떤 것 같아요? 되게 좋은 말 같아요. 뭘 이유? 아니, 10년 말고 시즌 하반기를 기다려야 될 것 같아요. 와, 괜찮은 것 같다. 에너지가 증발할 에너지가 증발할 때입니다. 다음 때 힘쓰지 말고 배구 힘쓰세요. 왜 하세요? 저 배구 힘쓰고 있는데? 한해 내내 남자가 들리지 않는다. 게다가 모두 다 다른 캐릭터라 지루할 틈이 없다. 어때요? 마음에 들어요? 최고. 네, 좋은 명절 보내십시오. 안녕. 시호야, 이거 하나 뽑아볼까? 수궁이 삼촌이 읽어주세요. 일단 해보고 나서 생각해도 늦지 않아요. 하고 싶은 말? 아, 너? 하고 싶다. 올해 엄청난 사랑이 당신을 기다린다. 초반에는 연애 기회조차 없지만 좋게 생각하라. 여자친구 있어? 아, 너? 넌 운동할 때 제일 섹시해. 섹시한 표정 한 번만 보여주시면 안 돼요? 시호야, 섹시한 표정. 섹시한 표정. 네, 시원한 법이네요. 올해는 진짜 전부 건강하고 즐겁고 기쁜 일만 다들 생겼으면 좋겠습니다. 항상 행복하고 화목한 가정 이루시길 바라겠습니다. 뭐 감기라든지 장염 이런 게 많이 유행을 하더라고요. 감기나 장염 조심하시고 새해 복 많이 받으세요. 만수 무강하세요. 새해 복 많이 받으세요. 통해라 흥! 새해 복 많이 받으세요. 실물 많이 많이 받으세요. 이제 시즌 거의 막바지 다가왔는데 더 경기장 많이 찾아와 주셔서 저희 IBK 기업은 많이 응원해 주세요. 감사합니다. 명절 때 저희는 경기를 하지만 그분들은
집에서 열심히 응원해 주셨으면 좋겠고 명절 잘 쉬세요. 새해 복 많이 받으세요. 복 많이 받으세요. 코버 TV 항상 번창하시고 화이팅 열일하세요. 365일 바쁘길 바랄게요. 선수들 많이 찍는데 고생 많으시고요. 다음부터 저는 빼주세요. 항상 많은 선수들 찍어주셔서 감사한 것 같아요. 뭐 안 보이는 선수들까지 찍어줘서 좋은 모습 많이 찍어주셔서 너무 감사하고요. 뭐 이렇게 웃기는 거 찍지 말고 좀 좋은 거 좀 많이 찍어주세요. 뭐 작년에도 잘 찍었지만 올해도 더 잘 찍어서 대박 났으면 좋겠습니다. 앞으로 더 흥해라. 배부란 스포츠 좋아하는 대한민국 국민이 되었으면 좋겠습니다. 감사합니다. 앞으로도 같이 화이팅해요. 커버 TV 많이 봐주세요. 주 안녕, 바이바이. 형이 안녕. 바이바이.